నమస్తే రైతన్నలారా, ఈ వీడియోలో నేను మీకు జాన్ డీర్ కంపెనీ వారి 5104 ట్రాక్టర్ అయితే అమ్మకానికి తీసుకురావడం జరిగింది. మరి దీని మోడల్ విషయానికి వచ్చినట్లయితే 2011 మోడల్, అంటే ఇప్పటికి మనకు ఒక 9 సంవత్సరాల వెనకమాల బండి అని చెప్పుకోవచ్చు. మరి మీలో ఎవరికైనా సరే ఈ మోడల్ కావాలనుకుంటే మరి ఇప్పుడైతే అందుబాటులో ఉంది. మరి ఈ బండి ఉన్న లొకేషన్ విషయానికి వచ్చినట్లయితే జగిత్యాల, అంటే తెలంగాణ రాష్ట్రంలో ఈ బండి అందుబాటులో ఉంది. బండి ఓనర్ పేరు వచ్చేసి వేణు గారు. ఈయన ఫోన్ నెంబర్ అనేది ఈ వీడియో టైటిల్లోనూ ఇంకా వీడియో డిస్క్రిప్షన్లోనే ఇస్తాను. ఎవరికైనా ఇంట్రెస్ట్ ఉంటే మాత్రం ఫోన్ చేసి మరింత సమాచారం అడిగి తెలుసుకోండి. మరి వీళ్ళు చెప్తున్న ధర విషయానికి వచ్చినట్లయితే 3,30,000 అయితే చెప్తున్నారు. ఇది ఫిక్స్ అమౌంట్ అని మనతో ఏం చెప్పలేదు. ఒకవేళ మీలో ఎవరైనా తీసుకునే ఉద్దేశం ఉంటే మాత్రం ఫోన్ చేసి అడిగినట్లయితే కొద్దిపాటి డిస్కౌంట్ అనేది ఉంటుంది. ఓకేనా. మరి ఎవరికైనా ఇంట్రెస్ట్ ఉంటే వాళ్ళు మాత్రమే ఫోన్ చేయండి. ఊరికనే టైంపాస్ కాల్స్ అయితే చేయకండి. ఓకేనా. అలానే ఈ వీడియో చూసిన మీ యొక్క సేల్స్ వీడియోస్ కూడా ఈ విధంగా ప్రకటించాలనుకుంటే ఇక్కడ కనిపిస్తున్న మన ట్రాక్టర్ గురించి వాట్సాప్ నెంబర్కి మీ దగ్గర ఉన్న వెహికల్స్ ఫొటోస్ కానీ వీడియోస్ ఉంటే ఫుల్ డీటెయిల్స్తో పంపించండి. ఖచ్చితంగా మన ఛానల్లో అప్లోడ్ చేయబడితే ఎవరికైనా ఇంట్రెస్ట్ ఉన్నట్లయితే మన ఛానల్ని మొదటిసారిగా చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. అలాగే బెల్ బటన్ అనేది ఆల్ ప్రెస్ చేయండి. ఇటువంటి సెకండ్ హ్యాండ్ వెహికల్ వీడియోస్ అప్లోడ్ చేయగానే మీకు నోటిఫికేషన్ వస్తుంది. మిస్ కాకుండా మీ మొబైల్లో మీరు చూడగలుగుతారు. ఎనీవే, థ్యాంక్స్ ఫర్ వాచింగ్. హ్యావ్ ఎ నైస్ డే. జై హింద్, జై రైతన్న. థ్యాంక్ యూ.